హలో అండి, ఇది శాంసంగ్ M31 అండి. ఇది ఫోను ఒక 1 or 2 ఇయర్స్ వాడిన తర్వాతకి ఏమవుతుందంటే ఇలా ఆన్ కాకుండా ఇలా లోగో దగ్గరే ఉంటుంది. సో ఇదేంటంటే CPU ర్యామ్ కూడా రిమూవ్ చేసి మళ్ళీ రీఇన్స్టాల్ చేసుకోవాలి. ఇది CPU అండి, రిమూవ్ చేసి రీబాల్ చేశాను. ఇది ర్యామ్. ఈ రెండు తీసిన ప్లేస్ అనమాట. ఇదంటే ఇది CPU ఫోన్లో మదర్ బోర్డ్లో కూర్చున్న ప్లేస్ ఇది. మళ్ళీ CPU ర్యామ్ ఇన్స్టాల్ చేశానండి ప్రాపర్గా. మనకి ఫోన్ అనేది అయితే పర్ఫెక్ట్గా టర్న్ ఆన్ అయిపోయింది వితౌట్ ఎనీ డేటా లాస్. మీ దగ్గర కూడా ఇలాంటి హ్యాంగ్ ఆన్ లోగో ప్రాబ్లమ్స్, అంటే ఫోన్ ఆన్ చేసినప్పుడు అలాగే లోగో దగ్గర ఉన్న ప్రాబ్లమ్స్ ఏమైనా ఉంటే మీరు స్క్రీన్ మీద కనిపించే అడ్రస్కి కాంటాక్ట్ అవ్వచ్చండి. ఆ ఫోన్ మోడల్ని బట్టి, ఆ స్టేటస్ని బట్టి మీకు ఏం చేయాలి, ఎంత అవుతుంది అనేది చెప్తాను.